গতকালকে আপনারা সোশ্যাল মিডিয়াত দেখছইন, মইনা জিপির আতানগর গ্রামর এক ভাইরে বস্তাবন্দি অবস্থায় পাইছইন। তান চেহারা সব বিকৃত করা অইগেছে। কে বা কারা মারিয়া তানে খালোফার নাই, খালোফার, বান্দরগুনা জিপি খালোফার, তানে ফালানি অইগেছে। ফালানি অইছে, অনো পাইছইন না নি? বস্তাত, 2 নম্বর ওয়ার্ড। আচ্ছা, 2 নম্বর ওয়ার্ডো বস্তাত প্যাকিং করা অবস্থায় পাইছইন। প্যাকিং করা অবস্থায়। গতকালকে আমরা আইতাম পারছি না, বৃষ্টিও আছিল আর আমরা অন্য জাগাত আছলাম প্রোগ্রামো। তো আজকে আমরা অউ পরিবারর লগে দেখা করাত আইছি। ই পরিবারর অউ ছেলেটা অইলো বড় ছেলে, যে বন্দা মারা গেছইন, যে দাদা আমরার মারা গেছইন, তান বড় ছেলে অউ, আর অউ তান ছোট ছেলে। না, না, ওটা বড় ছেলে। আচ্ছা, ওটা বড়, ওটা ছোট। এরে তো আপনারা দেখতে পাইতরা বিকলাঙ্গ। অউ দেখইন তার শারীরিক অবস্থা। আর অউ এই পরিবারর বর্তমানে গার্জিয়ানর দায়িত্ব লইলে এ লইতো আর কি। পরিবারর দায়িত্ব এখন থাকি মানে পরিবার চালাইবার, পরিবার পরিচালনা করিয়া যাইবার দায়িত্ব লইলে এ লইতো। শুনিয়া খুব বেশি কষ্ট লাগছে, আক্ষেপ লাগছে। আপনারা দেখতে পাই, তারে আর নেইন গি, অসুবিধা না। তো আমরা বরাক কণ্ঠ পরিবার ইখানো আইছি, আমরা আইয়া আমরা সব কিছু গ্রামর দাদার কাছ থাকি, তান কাছ থাকি জানছি বিস্তারিত, মানে কীরকম কিতা অইছে বা এই ফ্যামিলি সম্পর্কে আমরা সব কিছু জানছি। শেষ মুহূর্তে আমরা একটা কথা জানছি, যেন ই যে ভাই মারা গেছইন, তান কাফনর কাপড় আর গাড়ি ভাড়ার পয়সাটা এখনো বাকি থাকি গেছে। তো ওটা শুনিয়া আমরার মানে কীরকম লাগছে যে আজকে আমরার ভাই দুনিয়াত নাই, কিন্তু সব থাকি নিত্য প্রয়োজনীয় যে জিনিস আমরা সব যাওয়ার সময় ইটা লাগবো, লাগবো কাফনর কাপড়, ওটাও মনে করো আজকে তাইন পয়সাটা রাখিয়া যাইতা পারছইন না। হয়তো পয়সা যদি কিছু থাকে, ইটাও তো আমরা কেউ পাইছইন না, কিন্তু কাফনর কাপড় কিনা অইছে, ই কাফনর কাপড়টা বাকি কিনা অইছে, গাড়ি ভাড়াটা বাকি থাকছে। তো আজকে আপনাইনতর সারার উপস্থিতিতে কইয়ার, ই যে টেকাটা বাকি, টোটাল কত টেকা রইছে? 5500। 5500। তো আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া আমরা 5500 টেকা তান তানরে দিয়া যাইয়ার, আপনারা গাড়ি ভাড়া দিলাইবা আর কাফনর টেকাগুন দিলাইবা। অউ দুই ঋণ থাকি আপাতত তানে মুক্ত করিলিবা। আর আরও কিছু তান রেশন দোকানর ঋণ আছে, তো ইনশাআল্লাহ আমরা অউ ঋণো শরিক অওয়ার চেষ্টা করমু। আর মাঝে মধ্যে আমরা আজকেও আমরা আওয়ার সময় সামান্য রেশন লইয়া আইছি, তেল, চাউল, যে কিতা ডাইল, চিনি, চারপাত্তি, পিয়াজ, রসুন ইত্যাদি সামান্য লইয়া আইছি। আর কিছুদিন পরে আবার আমরা আইমু, ই পরিবারর লগে দেখা করমু। আর ই ছেলেটার মানে পড়াশোনার ক্ষেত্রে যতটুকু সাহায্য সহযোগিতা লাগে, আমরা বরাক কণ্ঠ পরিবারে আমরা করিয়া যাইমু। আর ই পরিবার চলিয়া যাইতে যতটুকু চেষ্টা আমরা আপনাইনতরে সহযোগিতা করমু। আর পরবর্তীতে আপনাইনতর ঋণ যেটা আছে, আমরা এটা শেয়ার করবা, যতটুকু পারি আমরা সহযোগিতা করমু। আমরা এটা কইয়ার না যে আমরা আপনাইনতর পুরা ঋণ মারিয়া দিলাইমু। ই ভাই, লইন না, লইন না, আপনে লইন। তো আমরা আজকে সারার উপস্থিতিতে আমরা দাদার আতো 5500 টেকা দিছি, আপনে অগুন দিয়া আপাতত ঋণ মারি দিবা। আর সবে ই পরিবারর লাগি দোয়া করবা, বড় অসহায় পরিবারটা। আর যদি প্রতিবেশীর কেউ ভিডিও দেখিয়া থাকইন, তে আপনারা যদি সহযোগীর হাত বাড়াইবার অয়, তে ই পরিবারর লগে দেখা করবা, আইয়া তান তানরে সহযোগিতার হাত বাড়াইবা। আর আমরা মানে ই যে কে মার্ডার করলো, ইটা তো আমরা কেউ দেখছি না, ইটা তো গোপন হত্যা। তারপরেও আমরা গতকালকে কিছু যে অকল আইছইন না, লিডার অকল আইছলা, তো আওয়ার পরে তাইন তাইন মানে একটা প্রতিশ্রুতি দিয়া গেছইন যে ইটার ব্যাপারে তদন্ত করানি লইবা, যে দোষী তারে অ্যারেস্ট করানির লাগিয়া যতটুকু করা লাগে তাইন তাইন করবা। তান তাইন গতকালকে যেগুলো ইখানো আইয়া গেছইন, সবর লগে আমরারও বালা পরিচিতি আছে, আমরাও তান তানরে যতটুকু লাগে সাহায্য সহযোগিতা করমু। পরবর্তীতে যদি দেখা যায় কোনো এক সময় এরকম পরিস্থিতি আই গেছে যে এই পরিবাররে ন্যায় পাওয়াইয়া দিতে আর সঙ্গে কেউ নাই, আপনারা আমরার লগে যোগাযোগ করবা, আমরা এই পরিবাররে ন্যায় পাওয়াইয়া দিতে যতটুকু করা লাগে আমরা করতে রাজি আছি। প্রয়োজনে আমরা টেকা খরচ করতেও রাজি আছি। যদি গুয়াহাটিত যাওয়া লাগে, দিল্লিত যাওয়া লাগে, যে কোনো জাগাত যাওয়া লাগে, ই পরিবাররে ইনসাফ পাওয়াইয়া দিতে আপনাইনতর গ্রামর সবর সহযোগিতা লইয়া আমরা যতখান করা লাগে করমু, আপনারা আমরার লগে যোগাযোগ করবা। ইনশাআল্লাহ। আর আমরাও আমরার গ্রামর তরফ থাকি বরাক কণ্ঠ পরিবাররে ধন্যবাদ দিয়ার। ধন্যবাদ। আপনারাও দোয়া করবা, আমরাও আপনাইনতর লাগি দোয়া জি, জি। আর আপনাইনতর গেছে আমরার অনুরোধ ওটা থাকবো, এই পরিবারর পাশে আপনারা থাকবা। ইনশাআল্লাহ। পরিবাররে একলা ছাড়িয়া দিবা না। সুবিধা অসুবিধা তারা খবর লইবা। টাকা পয়সার দিক দিয়া যদি আপনারা আশপাশর কেউ দুর্বল অইন, ই দিক দিয়া যদি আপনারা আটকি দেন, লগে লগে বরাক কণ্ঠে যোগাযোগ করবা। আর আপনাইনতরে কইয়া দিয়ার, ই পরিবারর মানুষ একটা দিন যাতে উপাস না থাকইন। যদি এরকম পরিস্থিতি আয়, এরকম পরিস্থিতি আয়, আপনারা লগে লগে আমরার লগে যোগাযোগ করবা, আমরা কান্দো করি খানি লইয়া ইনো আইয়া দিমু। ইনশাআল্লাহ। আপনাইনতরে কথা দিয়া গেলাম।